우리 염소가 또 기도 끝나고 집에 가는데 또 와서 아이고 나한테만 맨날 주변을 맴돌아요 아이고 조그만 게 벌써 젖될 때가 됐어요 풀먹는 거 봐요 조그만 애가 풀도 생겼죠 뿌리 머리 위에 두 개 조그만 뿌리 생겼어요 아이고 귀여워 뿌리 생겼어 주인도 알아보고 참 염려해요 저놈들 셋이나 뭐 있고 저비는 하나가 안 오니까 이놈이 울고 날 지는 거예요 빨리 올라오라고 그럴까? 쉴이! erto! 아멘! 아멘